สวัสดีครับ ฟาร์มอ้นบ่าวเด่นนครพนมนะครับผม วันนี้มาส่งอ้นเพิ่นนะครับผม ของคุณพี่อะไรครับ สวัสดิ์ พี่สวัสดิ์ อยู่จังหวัดสกลนครเนาะครับเนาะ ครับผม อ้าว คิดอย่างไรยังอยากเลี้ยงอ้นครับผมเนี่ย อยากเห็นมันสวยงามนะครับ กับมันแปลก อยากลองเบิ่ง เพราะว่า เป็นสัตว์แปลกครับผม แถวบ้านมันบ่มีนะครับ มันเป็นสัตว์เศรษฐกิจนำเนาะครับเนาะ ครับผม สัตว์ตัวใหม่นำเนาะ ครับ เสริมสร้างรายได้ขึ้นไปเนาะ ครับ มื้อนี้เอาคู่หนึ่งนะครับเนาะ ครับผม ในราคา 20,000 บาท 20,000 บาท 25,000 บาท 25,000 เออ บาท มาส่งกันเพิ่นเด้อ ฟาร์มอ้นบ่าวเด่นนครพนม ใครสนใจนะครับผมก็ติดต่อได้นะครับ หรือว่าแชทไลน์ได้นะครับ ที่เบอร์ 0825614365 นะครับ มื้อนี้สิจับอ้นไปส่งเพิ่นนะครับผม ครับ ไปลงบ่อเนาะ ครับ ไปไปไป เอาคู่นี้นะครับ เพิ่นเอาคู่นี้นะครับผม มากระซื้อมาว่านี่ 2 โลกว่า 25,000 บาท คู่นี้ 30,000 บาทนะครับ 3 โลกว่านะครับ ถึง 4 โลนะครับ เป็นอ้นสายใหญ่นะครับผม นี่ครับ ไปไอ้ พาไป การหิ้วเนี่ยก็ต้องหิ้วหางนะ ค่อยๆหิ้ว อ้นนี่มันจะไม่ชอบกรงนะครับผม เราต้องลงบ่อนะครับผม เอาใส่กรงแล้วไปโลด จับไปจับลง เออ เอาใส่กรงไปใช่ปะ ได้ออกมาแต่น้อยๆบ่ย่านหัวเพิ่นจับเห็น ตัวนี้จะพร้อมผสมเลยนะครับ นี่ครับ เอาเข้าคู่ได้แล้ว อ้นประมาณ 8 เดือนนะครับผม นี่ครับ ใครสนใจก็โทรมาสอบถามราคาได้นะครับ แต่ละรุ่นราคาไม่เหมือนกันนะครับ ไปพี่ ยกไปเลยเนี่ย ยกกรงนี้ก็ได้เอามา เอามันเข้ากรงก่อน บ่เข้าเลยบ่ครับ บ่ ยกไปนี่ก็ได้นี่ เออ โตนบ่ โตนกับเป็นสัตว์คลานอันนี้นะ เออ เอามาส่งฮอดหม่องเลยครับผม ไปซ้อมมาแม่ มันบ่ไหว มาจับพี่ก็ได้ เจ้าจับข้างนะผู้ หนักเติบอยู่ไหน เออ อ้นน่ารักมากเลยนะครับผม ครับ ช่วงนี้ตกใจ ตกใจกรงนะครับ อันเนี้ย ไม่ใช่สัตว์ดุร้ายนะครับ อันนี้มันเป็นสัตว์กินพืชนะครับ เพิ่นเห็นเขาเจ้าอุ้มมานะครับ แบบว่า เออ อุ้มเล่นได้ เด็กน้อยเล่นตัวน้อยมันยังเต็กขามันออกมา แม่น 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 แม่นครับ เดือน 2 เดือนนี่ให้เด็กๆอุ้มได้เลย ซื้อจากฟาร์มผมรับซื้อลูกคืนนะครับ ผมก็บ่ให้แล้ว ผมก็สิ เออ ขยายไปเรื่อยๆเลยพี่ ขยายไปเรื่อยๆเลย นี่เด้ครับ เพิ่นเตรียมบ่อไว้เนาะครับ อันนี้ ครับ เออ เอาก็สิจับลงบ่อนี่ไว้นะครับผม อู้ คักเทโบเท่าไหร่เนี่ย คู่ละ 420 ครับ คู่ละ 420 ครับผม คู่หนึ่ง ครับ 420 มันก็แสดงว่าข้างล่าง 300 อันนี้ 120 100 อันนี้ 120 ครับ อ๋อ เข้าใจ ก็แพงอยู่เนาะ แพงกว่าบ้านค่อย ผม อันนี้ขนาดบ่อคือ 80 กว้าง 80 กว้าง 80 สูง 40 40 เออ ประมาณนี้ใช้สองบ่อนะครับผม นี่ถูกต้องแล้วนะครับ ถูกต้องแล้ว แต่ราคาบ่อแล้วแต่พื้นที่นะครับ ครับ อยู่บ้านผมก็อีกราคาหนึ่ง อยู่บ้านพี่สกลนครก็อีกราคาหนึ่ง หิ้วหางเลยพี่ ค่อยๆหิ้ว เออ ค่อยๆนะ นี่ครับ ไปละ ลุกๆเลยนะ ไป อยู่บ้านใหม่นะ ให้พี่เขาค้าขายเจริญรุ่งเรืองนะครับ ออกลูกออกหลานให้พี่เขาเด้อ นี่ครับผม เอาแยกบ่ครับ หรือเอาเข้าด้วยกันเลย เอาเข้าเลยครับ ผสมเลยอันนี้นะ ตื่นท่อใหม่ นี่ ค่อยๆจับหาง เราต้องคุ้นเคยกับอ้น ผมก็เคยโดนกัดนะพี่นะ เออ อ้นอ่ะ สองสามครั้ง คนเลี้ยงอ้นต้อง อันนี้ตัวผู้นะ เช็คก่อน เช็คขึ้นมาดูหำ ดูหำ เนี่ยแหละ ตัวผู้อันนี้นะ ครับ เอาผสมเลย แล้วก็เอาข้าวโพดใส่นะครับ ครับ ข้าวโพดใส่อ้อย เอาอ้อยใส่นะพี่ อ้อยผมก็มีปลูกไว้แล้ว เออ ดีมากเลย ผมก็ปลูกไว้ เนี่ย เตรียมบ่อไว้นี่แหละครับ เลี้ยงหนู เลี้ยงอ้นดีกว่านะครับ หนูก็พอได้อยู่ แต่มันเยอะเนาะ ครับ มันหลายแล้ว เอาข้าวโพด มักให้ได้ข้าวโพดนะ ครับ มักอีหลี หัวอาหารนี่ดีครับ หัวอาหาร หัวอาหารหมู รุ่นใดมัน เบอร์ 2 เบอร์ 2 พอดี เบอร์ 1 มันจะมันไป เบอร์ 1 มันมีสารหยังครับ มียาได้เขาเจ้าว่า เบอร์ 1 เออ ข้อยบ่อยากให้ใส่เบอร์ 1 เอาเบอร์ 2 เอา เบอร์ 2 นี่บ่มีแม่นบ่ครับยา เบอร์ 2 โอเคเลย เรื่องยานี่ผมบ่จัก เดี๋ยวเขาสิเว้า ฟ้องเขาได้ บ่ครับ เบอร์ 2 นี่ได้ทุกยี่ห้อบ่ หรือยี่ห้อหยังที่ใส่ ยี่ห้อแหลมทอง บ้าน ผม แหลมทอง อ๋อ ผม เออ เพราะว่าผมขายหมูก็ผมสิ อ๋อ ซื้อ เออ แต่ว่า เนี่ย ผมบ่ได้ขายหลายนะ ถ้าเราไม่เน้นในมันก็เอาเบอร์ 3 ก็ได้ แต่เบอร์ 2 นี่พอดีพองามเลย เบอร์ 2 ไอ้อันนั้นประมาณ 18 เปอร์เซ็นต์ เออ แหลมทองคือกัน ข้อยใส่เบอร์ 2 อยู่อ้าย เบอร์ 3 อันนี้นะ 153 3 ก็ได้ 3 ก็ได้ เพราะว่าอันอ้นมันแก่แล้ว ครับผม ถ้าอ้นน้อยเราก็เอาใส่เบอร์ 1 อ้นประมาณ 4 เดือนเขาก็ใส่เบอร์ 2 แหลมทองคือเก่ากันบ่ครับ แหลมทองคือกัน โอเคครับ เยี่ยมเลย เอาโอเคครับผม ปิดคลิปแค่นี้นะครับ ครับ ขอขอบคุณมากนะครับ คุณลุงครับ ครับ ครับ สวัสดีครับ สวัสดีท่านผู้ชมหน่อย ครับ สวัสดีครับ มากที่ชมคลิปนะครับ บ่าวเดชนครพนม สวัสดีครับ ช่วยกด Subscribe กดกระดิ่ง กดไลค์ กดแชร์ด้วยนะครับ ขอบคุณครับ